অ ভাইয়াইন, ঠেংখালি বাজারর মাঝে যিয়ান এক্কে হেজামা মেডিকেল সেন্টার আছে, এই হেজামা গরা ইনর সম্পর্কে মিজানুর রহমান আজহারি লইয়েরে, মৌলানা আহমদুল্লাহ সাব লইয়েরে, ইতারা কি হদ্দে অনরা ভিডিও এক্কে চঅ চাই এক্কা গরি আগে। হিজামা, শিঙ্গা, এটা স্বাস্থ্যকর। দেহে অনেক পেইন হয়, পিঠে pain, back pain, মাইগ্রেনের পেইন, এরকম ছোট্ট ছোট্ট কাপিং আছে। এই কাপিংগুলো লাগিয়ে দিলে ভিতরে যে লাল পচা দূষিত রক্ত, এটা বেরিয়ে যাবে। এরপরে একেবারে তরতাজা, ফকফকা। সুবহানাল্লাহ। বাইরে এই হেজামা সেন্টারও আছে, অনেক দেশে হেজামা সেন্টার আছে। তো এই হেজামা সেন্টার আপনারা করবেন, রুকিয়া করবেন, আর কোরআন পড়ে ফু দিবেন, সুস্থ করে দিবে কে? হিজামাতে কি উপকার আছে? ইসলামে হিজামা চিকিৎসা সম্পর্কে কি বলে? ভাই, হিজামা হলো সুন্নাহ সম্মত একটা চিকিৎসা। তইলে ডাক্তার সাব, অনে সেন্টার ইয়ানর মাঝে অনে কি কি রোগর মানে কি চিকিৎসা গরো, অনে ইয়ান এক্কে হইলে বেশি ভালা অইবো। টিউমার, গাত যেডে উডুক উডুক, টিউমার লইয়েরে তোঁয়ার আতত ধরাই দিম। যে হনো রোগী, ফোয়ারে ফোয়ারে গরি গম গরি ফেলাইম। কিল ব্যথা, আঁডু ব্যথা, বিষ ব্যথা জাতীয় যে হনো ব্যথা, বাত ব্যথা, মাইরর ব্যথা, জখমর ব্যথা, অ্যাক্সিডেন্টর ব্যথা, কিডনির সমস্যা, কিডনিত ফাত্তর অই দেন দিলে, আরো বিভিন্ন ডইল্যা ডইল্যা বেডইল্যা বেয়ারামর আঁরা চিকিৎসা গরি থাকি। আঁর নাম্বার গো ডেসক্রিপশন বক্সত দেওয়া থাকবো, আর কিন জানতে মনে হইলে কল গরি ফুছার গরি লইবো। এই আর কি, মোবাইলর মধ্যে তার এদিকে হতা হওয়া ন যায়। চেম্বারত আইয়েরে পরামর্শ গরিবো। আর আগামী 2-4-5 দিন আঁরা উগ্গা হম টিয়ার ভিতর ডিসকাউন্ট দিয়েরে চিকিৎসা গইজ্জুম। ইবা বছরর ফইলা দিন উপলক্ষে আর কি। 2025 সালর প্রথম 5 দিন আঁরা উগ্গা ডিসকাউন্ট দিয়েরে খুব অল্প টিয়া লইয়েরে চিকিৎসা গইজ্জুম। আশা গরি অনরা ভাইয়াইন বেগ্গুনে বুঝিত ফাইজ্জো। তইলে মৌলানা আহমদুল্লাহ সাবে কি হইয়ে দে, মিজানুর রহমান আজহারি কি হইয়ে দে, অনরা ইন বেগ্গুন বুঝি ফাইজ্জো। তারা হইতে চাইয়ে দে অনরা বেগ্গুনরে হেজামা গরা যিয়ান আছে, ইন অইলদে ইসলামিক মানে কি চিকিৎসা, মানে ইসলামিক চিকিৎসা। তইলে অনরা গরত দইলে, অনরা আইয়ত দইলে বেশা বেশি গম ফাইবা। স্ক্রিনর মাঝে লম্বর দিয়া থাকিবো, লম্বরর মাঝে কন্টাক্ট গরি অনরা আইত ফারিবান। আরো এক্কান খুশির হবর, ডাক্তার সাবে হইতে চাদ্দে, অনরা যে হনো কি আঁরার ভিডিও ভিডিও চাইয়েরে আইস্যো দইলে অনরাল্লাই ডিসকাউন্ট আছে। ডাক্তার সাবে আরো এক্কান হতা হইতে চাদ্দে, আজিয়া অইলদে মাসর জানুয়ারির 1 তারিখ 2025, আজিয়াত্তুন লতি মাসর 5 তারিখ ফইয্যন্ত মানে কি ফ্রি ভাবে মানে কি অনরারে চিকিৎসা গরিবো। ফ্রি মানে মানা ফ্রি ন, কিছু কিছু টিঁয়া লইবো।